بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا وحبيبنا وقدوتنا صلوات الله وسلامه عليه وعلى آله وصحبه ومن والاه. އެންމެހާ ލޮބުވެތި އަޚުން އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ދެއްވާފަވާ އަގުމާތްވި އިރުޝާދުތަކުގެ ތެރޭގަ ހިމެނޭ ކުރު ޙަދީޘް ބަސްފުޅަކަށް ބަލާލާނަން. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަ ވަނީ، ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، اتق الله حيثما كنت وأتبع السيئة الحسنة تمحها وخالق الناس بخلق حسن. އާދެ، މި އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މުސްލިމް އަޚަކަށް އަދި މުސްލިމް އުޚްތަކަށް އިންތިހާޔަށް ޙަޤީޤަތުގަ ބޭނުން ބޮޑު، އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހެއްގެ ކުރިމަތީގަ އަބަދު ފެންނަން އޮންނަ ގޮތަށް ބާއްވަން ޖެހޭ ޙަދީޘް ބަސްފުޅެއް. އަޅުގަނޑުމެން ޙަޤީޤަތުގަ ކޮންމެ ގެއެއްގަ ނުވަތަ އަޅުގަނޑުމެން ތިބޭ ކޮންމެ ތަނެއްގަ މި ޙަދީޘް ބަސްފުޅު ބޮޑުއަކުރުން ލިޔެފަ ފެންނަން އޮންނަ ގޮތަށް ބޭއްވުމަކީ ވެސް މުހިއްމު، އެހާވެސް މުހިއްމު ޙަދީޘް ބަސްފުޅެއް މި ޙަދީޘް ބަސްފުޅަކީ. އަޅުގަނޑުމެންގެ ޙަޔާތާ ވަރަށް ބޮޑަށް ގުޅިފައިވާ ޙަދީޘް ބަސްފުޅެއް މި. މި ޙަދީޘް ބަސްފުޅުގެ އެކަލޭގެފާނު ހަމަ ވަރަށް މުހިއްމު ތިން އިރުޝާދެއް، އެހެންނަމަވެސް މުޅި އިސްލާމް ދީނޭ ދެންނެވިދާނެ މި ޙަދީޘް ބަސްފުޅުގެ އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފަ މިވަނީ. އެންމެ ފުރަތަމަ ކަމަކަށް ޙަދީޘް ކުރައްވަނީ، اتق الله حيثما كنت. ތިބާވީ ކޮންމެ ތަނެއްގަ ތިބާ ﷲ އަށް ތަޤްވާވެރިވާށޭ. ކިހާ މުހިއްމު، ކިހާ އަގުމާތްވި އިރުޝާދެއްތޯ މި. ބައްލަވާ، އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަ މިވަނީ ތިބާ ހަމައެކަނި ތަޤްވާވެރިވާން ވާނީ މީހުންނަށް ފެންނަ ތަނެއްގަ އެކަންޏެއް ނޫނޭ. މީހުންނަށް ފެންނަ ތަނުގަ، މީހުން ތިބޭ ތަންތަނުގަ ވެސް ތިބާ ﷲ އަށް ތަޤްވާވެރިވާށޭ. އަދި ތިބާ އެކަހެރިވާ ވަގުތުގަ ވެސް ﷲ އަށް ތަޤްވާވެރިވާށޭ. ތިބާ އަމިއްލަ ރަށުގަ ހުންނައިރު ވެސް ﷲ އަށް ތަޤްވާވެރިވާށޭ. އަދި ތިބާ ރަށުން ފުރައިގެން މިހެން ބޭރު ގައުމަކަށް ގޮއްސަ އުޅޭއިރު ވެސް، ތިބާ ނުދަންނަ މީހުންނާ އެކީގަ މުޖުތަމަޢުގަ އުޅޭއިރުގަ ވެސް ތިބާ ﷲ އަށް ތަޤްވާވެރިވާށޭ. ތިބާ އެކަނިމާ އެކަނި ކޮޓަރީގަ ހުރިހާ ދޮރުތައް ބަންދުކޮށްގެން އެ އޮންނަ ވަގުތުގަ ވެސް ﷲ އަށް ތަޤްވާވެރިވާށޭ. ތިބާގެ އަތުގަ ތިބާގެ ފޯން އޮވެ، އެ ހަމަ އިތުރު އެހެން އެއްވެސް މީހަކު ތިބާ ކައިރީގަ ނެތް ކަމުގަ ވީ ނަމަވެސް ތިބާ ﷲ އަށް ތަޤްވާވެރިވާށޭ. އެހެންވީމަ މި މާނަ، އެ ހުރިހާ މާނައެއް ޝާމިލުވާ ގޮތަށް އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަނީ ތިބާވީ ކޮންމެ ތަނެއްގަ ތިބާ ﷲ އަށް ތަޤްވާވެރިވާށޭ. އެހެންވީމަ ވަކި ތަނެއް ނޫން، ވަކި ވަގުތެއް ނޫން، ކޮންމެ ވަގުތަކާ ކޮންމެ ތަނަކީ ﷲ އަށް އަޅުގަނޑުމެން ތަޤްވާވެރިވާން ޖެހޭ ވަގުތެއްކަން އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަވަނީ. އެހެންވީމަ މި ތަޤްވާވެރިވުމުގެ މާނަ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެބަ އެނގޭ، ﷲ އަމުރު ކުރައްވާފައިވާ ކަންތައްތަކަށް އަޅުގަނޑުމެން ތަބާވެ، ކަންތައްތައް ކުރުމުގެ މަތީގަ ދެމިތިބުމާ، ﷲ ނަހީ ކުރައްވާފަ ކަންކަމުން އަޅުގަނޑުމެން ދުރުވެ ރައްކާތެރިވުންކަން. މި ޙަޤީޤަތުގަ ތަޤްވާގެ މޭވާއަކީ ނުވަތަ ތަޤްވާގެ ނަތީޖާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވާ، ވާޖިބު ކުރައްވާފަ ހުރި ކަންތައްތައް، ވާ ކަންތައްތައް އެކަންކަން ކުރުމުގެ މަތީގަ އަޅުގަނޑުމެންނަށް ދެމިތިބެވުމާ، އަދި ﷲ ކަމަކަށް އަޅުގަނޑުމެންނަށް ނަހީ ކުރައްވާފަވާ ކަމުގަ ވާނަމަ، ކަމަކުން ނަހީ ކުރައްވާފަވާ ކަމުގަ ވާނަމަ، އެކަމުން އަޅުގަނޑުމެން ހަމަ ވަގުތުން ދުރުވެ އެކަމުން ރައްކާތެރިވެގެން ތިބުންކަން. އާދެ، އެހެންވީމަ، މި ތަޤްވާވެރިކަން ޙަޤީޤަތުގައި ވަކި ތަނަކަށް، ވަކި ޙާލަތަކަށް އޮތް ކަމެއް ނޫނޭ. ހުރިހާ ތަނަކާ، ހުރިހާ ޙާލަތަކާ، ހުރިހާ ވަގުތެއްގަ، ހުރިހާ ބިމެއްގަ އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަމެއްކަން މި ޙަދީޘް ބަސްފުޅުން ދޭހަވެގެން މިދަނީ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ޙަޤީޤަތުގަ އަޅުގަނޑުމެން އިންސާނުންނަކީ ކިތަންމެ ވަރަކަށް ތަޤްވާވެރިވާން ބޭނުންވި ކަމުގަ ވީނަމަވެސް، ތަޤްވާވެރިވާން މަސައްކަތް ކުރި ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެން ވަށައިގެންވާ އެކި އެކި އޮއެވަރުތަކާ އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އިމްތިޙާނު ކުރުމަށްޓަކާ ލައްވާފައިވާ ކަންތައްތަކުގަ އަޅުގަނޑުމެން އިންސާނުން ޖެހި، އޭގެ ސަބަބުން ތަޤްވާވެރިކަމުން އެކަހެރިވެ، ނުވަތަ ތަޤްވާވެރިކަން އަޅުގަނޑުމެންގެ ކިބައިން މަދުވެ އުނިވެގެން ދާ ވަގުތުތައް އެބަ އާދެ. އެހެންވެގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފައިވާ ޙަދީޘް ބަސްފުޅުގަ މިއިންނަނީ، "استقيموا ولن تحصوا." ތިޔަބާ މީހުން ﷲ ގެ ދީންމަތީގަ ސާބިތުވާން މަސައްކަތް ކުރާށޭ، ދީނުގެ ހުރިހާ ކަމެއްގަ ހިފަހައްޓަން މަސައްކަތް ކުރާށޭ. އެހެންނަމަވެސް ތިޔަބާ މީހުންނަށް ހުރިހާ ކަމެއް ނުކުރެވޭނެ. މާނައަކީ ތަޤްވާވެރިކަމުން މީހާ ކޮންމެސް މިންވަރަކަށް އެއްކިބާވެވޭ ނުވަތަ ތަޤްވާވެރިކަން އެމީހާ ކިބައިން އީމާންކަން ދަށްވާ ޙާލަތްތައް އަންނާނެ. އެހެންވެގެން ޙަޤީޤަތުގަ މީހާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންނަށް ލައްވާފަ އެބަވޭ، އެފަދަ ކަންތައްތައް ވެގެން ދާ ހިނދުގަ އެމީހާ އަނެއްކާވެސް ހޭވެރިކަން ވާއިރަށް، އެމީހާ އަނެއްކާވެސް ހަމަ ރަގަޅަށް ދެވަނަ ފަހަރަށް ހަމަ ހެޔޮ މަގަށް ރުޖޫޢަ ވުމުގެ ފުރުޞަތު. ޙަދީޘް ބަސްފުޅުގައި އެކަން ބަޔާން ކުރައްވާ މިވަނީ. اتق الله حيثما كنت. ކިތަންމެ ވަރަކަށް ތަޤްވާވެރިވާ މަސައްކަތް ކުރި ކަމުގަ ވީނަމަވެސް، އެއްކޮށް ފުރިހަމަވާ މަސައްކަތް ކުރި ކަމުގަ ވީނަމަވެސް، ފުރިހަމައެއް ނުވެވޭނެ. އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެންމެ ތަޤްވާވެރި އިންސާނާ. އެއަށްފަހުގަ އިންސާނުންގެ ތެރެއިން ދެން މިއުޅޭ ކޮންމެ މީހަކީ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަ ވަނީ، كلكم خطاء وخير الخطائين التوابون. ތިޔަބައިމީހުންގެ ތެރެއިން ކޮންމެ މީހަކީ، ކޮންމެ އާދަމްގެ ދަރިއަކީ، كل بني آدم خطاء، ކޮންމެ އާދަމްގެ ދަރިއަކީ ކުށަށް ހުށައެޅި ކުށް ކުރެވިދާނެ މީހެކޭ. وخير الخطائين التوابون. އޭގެ ތެރެއިން އެންމެ ހެޔޮ ބަޔަކީ، ކުށެއް ކުރެވޭ ހިނދުގަ އޭނަ އެކަން އެނގޭ ހިނދުން ވަގުތުން އެކަމަށް ތައުބާވެ، އޭނަގެ ނަފްސު ވަގުތުން އޭނަ ތަޤްވާވެރިކަމަށް ގެންދާ މީހާއޭ. އެހެންވީމާ، ޙަދީޘް ބަސްފުޅުގަ މިއިންނަނީ، ތަޤްވާވެރިކަމަށް ކިތަންމެ ވަރަކަށް މަސައްކަތް ކުރިކަމަށް، ފުރިހަމަ ވުމަށް މަސައްކަތް ކުރިކަމުގަ ވީނަމަވެސް، ބައެއް ޙާލަތްތަކުގަ މީހާ އެހެން ދަށަށްދާ ޙާލަތްތައް އަންނާނެ. އެފަދަ ޙާލަތެއް، ފާފައެއް ކުރެވޭ ޙާލަތެއް އަތުވެއްޖެ ކަމުގަ ވާނަމަ، ކިހިނެއްތޯ ޢަމަލު ކުރަން މި ޖެހެނީ؟ وأتبع السيئة الحسنة تمحها. ފާފައެއް ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، ވަގުތުން އެމީހާ އެކަން އެނގޭ ހިސާބުން ފެށިގެން ހެޔޮކަމެއް ގެންނާށޭ. ޢިލްމުވެރިން މިތަނުގަ ބަޔާން ކުރައްވާ މިވަނީ، ހެޔޮކަމުގެ އެއް މުރާދަކީ އެއީ ތައުބާވާށޭ. އެއީ ހެޔޮކަމެއް. އަނެއް މުރާދަކީ އެއީ ހެޔޮ ފާފައެއް ކުރެވޭ ހިނދުގަ ތައުބާ ވުމާ އެކީގަ ހެޔޮ ކަންތައްތައް އިތުރު ކުރާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގައި ވަޙީ ކުރައްވާފަ ވަނީ، إن الحسنات يذهبن السيئات. ހަމަކަށަވަރުން ހެޔޮ ކަންތައްތަކުން ނުބައި ކަންތައްތައް ފޮހެލަދޭ. އެހެންވީމަ މީހާ އެ ފާފައެއް ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، ޙަދީޘް ބަސްފުޅުގަ މިއިންނަނީ ހެޔޮ ކަންތައްތައް ގިނަ ކުރާށޭ. އަދި ފާފައެއް ކުރެވިއްޖެ ކަމުގަ ވާނަމަ އެ ފާފައިން ތައުބާވާށޭ. ތިންވަނަ ކަމަކަށް މި އަންނަނީ، މި އެކަމަކުން އަޅުގަނޑުމެން ހަގީގަތުގަ އެކަންކަމަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ ކަމެއް. وخالق الناس بخلق حسن. މީސްތަކުންނާ ރިވެތި ގޮތުގަ މުޢާމަލާތް ކުރާށޭ. މީސްތަކުންނާ ރިވެތި ގޮތުގަ މުޢާމަލާތް ކުރާށޭ. މި ހަގީގަތުގަ މީހާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙައްޤަށް ފަހުގަ، އަދި އެމީހާގެ އަމިއްލަ ނަފްސުގެ ޙައްޤަށް ފަހުގަ، ދެން ވަށާގެންވާ އެހެނިހެން އޭނަ ފަދަ އެހެން އިންސާނުންގެ ޙައްޤު އަދާކުރުން ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ. އެހެންވީމަ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން މި ތިން ކަމުގަ ހިފަހައްޓާލެވިއްޖެ ކަމުގަ ވާނަމަ، އިސްލާމް ދީނުގެ ހަމަ ހުރިހާ ކަމެއް އަޅުގަނޑުމެންނަށް ހިފެހެއްޓުނީ އެއީ. އިސްލާމް ދީނުގެ މައިގަނޑު ހުރިހާ ކަމެއް އަޅުގަނޑުމެންނަށް ހިފެހެއްޓުނީ. ﷲ އަށް ތަޤްވާވެރިވާށޭ، ތަޤްވާވެރިވުމުގެ ގޮތުން އަޅުގަނޑުމެން ކުރަންޖެހޭ ހުރިހާ ކަމެއް ކުރާށޭ. އަދި އެހެން އުޅޭއިރުގަ ފާފައެއް ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، ވަގުތުން އެ ފާފައެއް ތައުބާވާށޭ. ދެން ހަމަ އެއާ އެކީގަ ތިމާ އާ އެކީގަ އުޅޭ ތިމާގެ އަޚުންނާ އުޚްތުންނާ ދޭތެރޭގަ ހެޔޮ ރަގަޅު ގޮތުގަ މުޢާމަލާތް ކުރާށޭ. އެހެން ކަމެއް ވެއްޖެ ކަމުގަ ވާނަމަ ލޮބުވެތި އަޚުން، އެމީހާ ހަމަ ފުރިހަމަ އިސްލާމް ދީން މަތީގަ ސާބިތުވެވޭނެ ކަމާ ދޭތެރޭ ޔަގީންކަން އެބައޮތް. އެހެން ވެއްޖިއްޔާ ހަގީގަތުގަ ލޮބުވެތި އަޚުން، އެގޮތުގަ މަތީގަ އަޅުގަނޑުމެން ދެމިތިބެވޭތޯ މަސައްކަތް ކުރަން. މި ޙަދީޘް ބަސްފުޅު އަޅުގަނޑުމެންގެ ކުރިމަތީގަ އަބަދުވެސް ލޮލަށް ފެންނަ ފަދައިން ބޭއްވޭތޯ، ލޮލަށް ފެންނަ ގޮތަށް ބޭއްވޭތޯ މަސައްކަތް ކުރަންވީ. ކޮންމެ ދުވަހަކު އަޅުގަނޑުމެން ކިޔާ ޙަދީޘް ބަސްފުޅަކަށް މި ޙަދީޘް ބަސްފުޅު ހަދަންވީ. ކޮންމެ ދުވަހަކު އަޅުގަނޑުމެންނަށް މި މާނައާ ދޭތެރޭ ވިސްނޭ ޙަދީޘް ބަސްފުޅަކަށް ހަދަންވީ. އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ އެކަމުގެ ހެޔޮ ތައުފީޤު ދެއްވާ. އަޅުގަނޑުމެންނަކީ އިސްލާމް ދީން މަތީގަ ސާބިތުވެ، ތަޤްވާވެރިވުމަށް މަސައްކަތްކުރާ، ފާފައެއް ކުރެވިއްޖެ ކަމުގަ ވާނަމަ އެ ފާފައިން ދުރުވުމަށް މަސައްކަތްކޮށް، އެ ފާފައެއް ދެން އަރާ ނުގަތުމަށް މަސައްކަތްކުރާ، އެކަންކަމަށް ރައްކާތެރިވާ، އަދި ހަމައެފަދައިން އަޅުގަނޑުމެންގެ ވަށާގެންވާ އެހެނިހެން މީސް މީހުންނާ އެހެނިހެން ކަންކަމާ ދޭތެރޭގަ ރިވެތި ގޮތުގަ މުޢާމަލާތް ކުރާ މީހަކަށް ވުމުގެ ހެޔޮ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މިކަންކަމަށް ތައުފީޤު ދެއްވުމަށް އެދި ދުޢާ ކުރަން. هذا سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك، وصلى الله وسلم على سيدنا محمد وعلى آله وصحبه وسلم، والحمد لله رب العالمين.